చూడండి ఫ్రెండ్స్ లొకేషన్స్ మనకు నిన్న కూడా మనము చాలా ఇబ్బందులు ఫేస్ చేసాము. దారిలో 3 days నుంచి వీడియోస్ రాకపోవడానికి కారణము ఛార్జింగ్ లేదనమాట. మొబైల్లో ఫస్ట్ ఆఫ్ ఆల్ ఛార్జింగ్ లేదు. సో దాంతో మేము వీడియోలు పెట్టలేకపోయినాం అనమాట. సో ఫొటోస్ అయితే తీసినాము, ఆ ఫొటోస్ అని షేర్ చేసుకుంటాము. వీడియోస్ అయితే తీయలేకపోయినాం, అందుకే 3 days నుంచి వీడియోస్ రాలేవు. ఇంకోటి ఈ వర్షానికి ఈ ఫుడ్కి ఇక్కడ ఉన్నామంటే చాలా హెల్త్ ప్రాబ్లమ్స్ ఫేస్ చేయాల్సి వస్తుంది. షెల్టర్ కూడా చాలా ప్రాబ్లం. షెల్టర్ కూడా దొరకట్లేదు, అసలు కూడా దొరకట్లేదు. మొబైల్ ఛార్జ్ అంటే మేము పడుకోవడానికి కాకుండా కానీ మొబైల్ ఛార్జ్ చేసుకోవడానికి కూడా అసలు లేవు ఛార్జర్స్ కూడా. అంటే పవర్ లేదు, అంటే ఎక్కడ అసలు పెట్టుకొనివ్వట్లేదు. జస్ట్ ఎవరో దొంగలు చూసినట్టుగా చూస్తున్నారు మమ్మల్ని. సో అందుకే ఇక్కడ ఫుడ్ అయితే చాలా ఘోరంగా ఉంటుంది చెప్తున్నా. ఒకవేళ మీరు మొత్తం కోకోనట్ ఆయిల్ ఫ్రెండ్స్ ఇక్కడ తినలేరు ఫుడ్. మీరు టూరిస్ట్ ప్లేసెస్కి విజిట్ అయితే మాత్రం ఇంకా అది ఫుడ్ తీసుకొచ్చుకోవడం బెటర్ అనుకుంటున్నా. ఇంకోటి ఏంటంటే ఇక్కడ వర్షం పడుతుంది, ఎక్కడ షెల్టర్ దగ్గర ఎక్కడ ఆగినా కానీ ఇక్కడ ఉండొద్దు వెళ్ళిపోండి అని చెప్పేసి అదొకటి అనమాట. సో అందుకే వర్షంలో కూడా వెళ్తున్నాము. ఇంతసేపు ఇక్కడ మాకు ఒక 10 kilometers దూరంలో ఒక రైల్వే స్టేషన్ ఉండే, ఆ రైల్వే స్టేషన్లో కాసేపు స్టే చేసాము. మేము ఈ బైవాక్ ఎందుకు చేస్తున్నాం అనేది నేను ఇంకా అంటే కన్యాకుమారి దగ్గరలో ఉన్నాము. రీచ్ అయినాక చెప్తాను. నాకు షెల్టర్ దొరకండి. ఫస్ట్ ఆఫ్ ఆల్ షెల్టర్ దొరికితేనేమో మేము ఎక్కడ షెల్టర్ దొరకడం అనేది షెల్టర్ ఇంపార్టెంట్ కాదు, కాకపోతే ఫుడ్ ఉంటేనే మేము ఏదైనా చేయగలము. అసలు ఫుడ్ సరిగ్గా తీసుకోకపోతే హెల్త్ ఇష్యూస్ ప్రాబ్లమ్స్ అండ్ దానికి తగ్గట్టు ఇప్పుడు ఈ వర్షంలో కూడా చూడండి ఫ్రెండ్స్, ఒకసారి లొకేషన్ చూడండి. ఫుల్ అసలు మార్నింగ్ నుండి ఇప్పుడు టైం ఎంత అవుతుంది, 12 అవుతుంది. దగ్గర 12 అవుతుంది ఫ్రెండ్స్. మార్నింగ్ నుండి అసలు విపరీతమైన వర్షము. మీకు ఇంకా చాలా చూపిస్తాను. ఇంకా నేను బైవాక్ ఎందుకు చేస్తున్నాను అనేది మీకు టోటల్ ఇన్ఫర్మేషన్ మీకు ఇప్పటి వరకు కూడా ఇవ్వలేను. సో నేను కన్యాకుమారి రీచ్ అయినాక నేను టోటల్ ఇన్ఫర్మేషన్ ఇస్తాను అనమాట. ఈ బైవాక్ ఎందుకు వస్తాను. అసలు ఇది మన చలికాలం అన్నట్టుగా అసలు లేదు ఇక్కడ. ఈ ఏరియాలో మాత్రం చలికాలం అన్నట్టుగానైతే అసలు లేదు. సముద్రం దగ్గర తుఫాన్లు ఎక్కువ అన్నమాట ఇక్కడ. అలలు గాలులతో కూడిన వర్షం ఫ్రెండ్స్. అంటే చల్లగా ఈదురు గాలు కూడా వస్తున్నాయి. మేము ఇప్పుడు ప్రజెంట్ మార్కెట్ యార్డ్కి వచ్చాము. ఈ చూడండి ఫ్రెండ్స్ మార్కెట్ యార్డు. చూడండి ఫ్రెండ్స్ అప్పటి ఇండ్లు, పాతకాలం ఇండ్లు చాలా బాగుంటాయి. పాతకాలం ఇండ్లు, షావుకారులు. అంటే మన తెలంగాణ ఆంధ్రాలో అప్పుడు ఇప్పుడు ఉన్నారు, కాకపోతే చాలా తక్కువ. ఈ ఏరియాలలో హిస్టరీ టెంపుల్స్, శిథిలావస్థ టెంపుల్ ఉంది ఫ్రెండ్స్. వెళ్తున్నా అంటే పునరుద్ధీకరణ చేస్తున్నారు దీన్ని. అంటే పాడుపడ్డది కానీ మళ్ళీ రిపేర్ చేస్తున్నారు. వెళ్ళండి చూడండి ఫ్రెండ్స్. సో మళ్ళీ మేము అక్కడికి రీచ్ అయినాక కలుస్తాం ఫ్రెండ్స్. కొద్దిగా ఏమనుకోకండి, తప్పుగా మాత్రం అనుకోకండి ఫ్రెండ్స్, తప్పుగా అనుకోకండి. ఇంకా నెక్స్ట్ ఢిల్లీ ఉంది కదా, సో నెక్స్ట్ ఢిల్లీ ట్రావెల్ ఉంది కదా. సో ఢిల్లీ ట్రావెల్లో అయితే మీకు ప్రతి ఒక్కటి చూపించడానికి ట్రై చేస్తాను. ఇది కొంచెం ఇబ్బందిగా ఉంది ఇక్కడైతే. ఓకే ఫ్రెండ్స్, బాయ్.